వెల్కమ్ టు అమ్మ హెల్తీ టిప్స్. వాతావరణంలో మార్పు వలన మనం పీల్చే గాలిలో ఘాటైన వాసనలు, దుమ్ము, ధూళి, చల్లని పానీయాలు తాగడం వలన మన శరీరంలో ఇన్ఫెక్షన్లు మొదలై దగ్గు వస్తూ ఉంటుంది. దగ్గును నివారించుకోవడానికి మనం కొన్ని చిట్కాలను చూద్దాము. 1వ చిట్కా, అల్లం రసం, తమలపాకు రసం, తేనె ఈ 3 ఒక్కొక్క టీ చెంచా మోతాదుగా కలిపి 2 పూటలా సేవిస్తుంటే అన్ని రకాల దగ్గులు అతి త్వరగా తగ్గిపోతాయి. పిల్లలకు అతి తక్కువ మోతాదు ఇవ్వాలి. 2వ చిట్కా, 2 లవంగాలు వేయించి 5 తులసి ఆకులతో కలిపి నమిలి తింటే అన్ని దగ్గులు తగ్గుతాయి. 3వ చిట్కా, సొంటిని నీళ్ళల్లో కలిపి కషాయంగా కాచి అందులో పటిక బెల్లం కలుపుకొని ప్రతిరోజు ఉదయం సాయంత్రం సేవిస్తూ ఉంటే దగ్గు త్వరగా తగ్గుతుంది. అలాగే సొంటితో కాచే కాఫీ, టీ కూడా మంచి ఫలితాలను ఇస్తుంది. 4వ చిట్కా, గోరువెచ్చని నీళ్లలో కొద్దిగా యాలకుల పొడి, లవంగాల పొడి కలుపుకొని నెమ్మదిగా చప్పరిస్తూ త్రాగితే మంచి గుణం కనిపిస్తుంది. అలాగే లవంగాలను చప్పరిస్తున్న పొడి దగ్గు వెంటనే తగ్గిపోతుంది.